އަޅުމެން މި ޝޯ ފަށަމުން ފާހަގަކޮށްލިން އަޅުމެންގެ މި ބެލުންތެރިންނަށް، ޒުވާނުންނަށް ނޫންނަމަ ހަމަ ވަޒީފާގެ ތަފާތު އެކި ފުރުސަތުތަކާ ބެހޭ މައުލޫމާތުތައް ހިއްސާ ކުރަމުން އަޅުމެން ދާނަމޭ. އެގޮތުން ވަރަށް ވަރަށް ހާއްސަ ފުރުސަތެއްގެ ވާހަކަ ހިއްސާކޮށްލަން މިގަޑި ހާއްސަ މިކޮށްލަނީ. އަޅުމެންނަށް މިހާރު ފެނިގެންދާނެ އިލެކްޝަން ކޮމިޝަނުން ހަމަ ވަރަށް ގިނަ ވަޒީފާތަކެއް ހާއްސަކޮށް ކުރިއަށް މިއޮތް އިންތިޚާބާ ގުޅިގެން އިންތިޚާބަށް އިއުލާންކޮށްފަ ހުރި ވަރަށް ގިނަ ވަޒީފާތަކެއް ފެނިވަޑައިގަންނަވާނެ. އެކަމާ ގުޅޭގޮތުން ދެން އަޅުމެން ވާހަކަ ދައްކާލާނީ. މައުލޫމާތު ދެއްވުމަށް އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިލެކްޝަން ކޮމިޝަންގެ ސީނިއާ އޮފިސަރ އިބްރާހިމް ޝާހީން. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ؟ އާދެ، ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ފުރަތަމަވެސް ވޯކް-އިން އިންޓަވިއުއެއް މި ކުރިއަށް އެބައޮތް ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ. މި ކޮން ތާރީޚަކަށްތޯ ކުރިއަށް ދާނީ؟ ކޮންމެސް ވަރެއް މީގެ ތަފްސީލް އަޅުމެންނަށް ދެއްވާނެތޯ؟ އާދެ، ވޯކް-އިން އިންޓަވިއު އަޅުމެން މި ބާއްވަނީ ހަމަ ކުރިން ތި ފާހަގަކޮށްލެއްވި ގޮތަށް، ކުރިއަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބަށް މި ކުރެވެމުންދާ މަސައްކަތްތަކުގަ އަޅުމެންގެ ޓާސްކް ފޯސް އަޅުމެން ހަމަ ގާތްގަނޑަކަށް ސެޕްޓެމްބަރު މަހު އަޅުމެން މީގެ ފުރަތަމަ ވޯކް-އިން އިންޓަވިއު ބާއްވައިފިން. ސެޕްޓެމްބަރު މަހުން ފެށިގެން ހަމަ އާއްމުކޮށް ގެޒެޓްކޮށް އިއުލާން ކުރެވިގެން ހަމަ މުވައްޒަފުން ނަގަމުން މިދަނީ. ދެން މިހާތަނަށް އައިރުވެސް އަޅުމެންގެ މަސައްކަތްތަކަށް އަދި ގާތްގަނޑަކަށް 170އެއްހާ މުވައްޒަފުން އިތުރަށް އެބަ ބޭނުންވޭ. މި އަދަދު ވީހާވެސް އަވަހަކަށް ހަމަކޮށްލުމަށްޓަކާ އަޅުމެން ހަމަ ތަންކޮޅެއް ފަސޭހަކޮށް އަޅުމެންނަށް ރީޗް ވެވޭ ގޮތަށް ވޯކް-އިން އިންޓަވިއުތަކެއް މި އަނެއްކާވެސް ޝެޑިއުލް ކުރެވިގެން މި ހަފްތާ ބަންދާ ދިމާކޮށްފަ މި ބާއްވަނީ. އެގޮތުން 26 ޑިސެމްބަރު ވާ ހުކުރު ދުވަހު ހަވީރު 4ކުން ރޭގަނޑު 10:30އަށް މި ވޯކް-އިން އިންޓަވިއު ކުރިއަށްދާނެ ހުޅުމާލެ ފޭސް 2ގަ ކާމިލް ދީދީ ޕްރައިމަރީ ސްކޫލްގަ. އަދި އޭގެ އިތުރުން 27 ޑިސެމްބަރު ވާ ހޮނިހިރު ދުވަހުގެ ހަވީރު 4ކުން ރޭގަނޑު 10:30އަށް މާލޭ ކަލާފާނު ސްކޫލްގަ ކުރިއަށްދާނެ. ދެން ހަމަ މި ދެ ދުވަހުވެސް ހަމަ އެތަނަށް ވަޑައިގެން ވަކި ހުޅުމާލޭ ރައްޔިތުން ހުޅުމާލެއަކަށް ނޫން، ހަމަ މި ފަސޭހަފުޅު ވަގުތެއްގަ ހަމަ މި ދެ ސެޝަނުން ކޮންމެ ސެޝަނަކަށް ވެސް ހަމަ ޖޮއިން ކުރެވޭނެ. ދެން ޝާހިން ވެސް ފާހަގަ ކުރައްވައިފި ސެޕްޓެމްބަރު މަހު ތެރޭގަވެސް މިގޮތަށް ހަމަ ވޯކް-އިން އިންޓަވިއުއެއް ބޭއްވުނޭ. ދެން ގާތްގަނޑަކަށް އެ ބުރު ދެން މި ވަކި ވަރެއް، މިހާ އަދި ގާތްގަނޑަކަށް ތިބޭފުޅުން އިތުރަށް ބޭނުންވާ ކަމަށް ތި ފާހަގަކުރެއްވި. މުޅި ޖުމްލަ ގާތްގަނޑަކަށް ކިތައް މުވައްޒަފުންތޯ ބޭނުންވަނީ އެ އިލެކްޝަންގެ އެކި އެކި ކަންތައްތަކަށް؟ އެވްރެޖުކޮށް އަޅުމެން ހަމަ މި ކަހަލަ ބޮޑު ކޮންމެ އިންތިހާބަކާ ދިމާކޮށް ވެސް ހަމަ ޓާސްކް ފޯސްއެއް ނަގައިގެން ހަމަ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. ހަމަ 300އެއްހާ މުވައްޒަފުން ކޮންމެ ފަހަރަކު ވެސް އަޅުމެން އެބަ ނެގޭތޯ މަސައްކަތް ކުރަން. ފާއިތުވެދިޔަ ރިޔާސީ އަދި ޕާލަމެންޓްރީ އިލެކްޝަންގަ ވެސް އަޅުމެން މިގޮތަށް ޓާސްކް ފޯސްއެއް ހަމަ 300އެއްހާ މީހުންގެ ޓާސްކް ފޯސްއެއް ނަގަން ކުރި މަސައްކަތުން އެފަހަރު ވެސް އަޅުމެންނަކަށް ހަމަ ބޭނުންވި އަދަދަކަށް ސީދާ ހަމައެއްވެސް ނުވެވި. އެހެންނަމަވެސް އަޅުމެންގެ މަސައްކަތްތައް މެނޭޖް ކޮށްލެވޭ ވަރު އިރާދަކުރެއްވިޔާ މި ދެން މިފަހަރު ވެސް އަދި މިހާތަނަށް އައިރުގަ ދެން ސެޕްޓެމްބަރ މަހުގަ އަޅުމެން ހަމަ އެއްކޮށް 300 މުވައްޒަފުން ނެގީކީއެއް ނޫން. އެފަހަރު ވެސް އަޅުމެންގެ މިހުރި ފުރުސަތަކަށް ބަލާފަ ފުރުސަތު ހުޅުވާލައިގެން އޭރު އަޅުމެންގެ އިންޓަވިއުއަށް އައި ކުދިން ތެރެއިން ހަމަ އަޅުމެން މި ދަނީ ގާތްގަނޑަކަށް ކޮންމެ މަހަކު ދެ ފަހަރު ކަހަލަ ގޮތަކަށް ހަމަ މުވައްޒަފުންތަކެއް ނަގަމުން މިދަނީ އެ ވަގުތަކަށް ބޭނުން ޖެހޭ މިންވަރަކުން. އެހެން މިހާރު ދެން ގާތްގަނޑަކަށް ހަމަ ޖުމްލަކޮށް ހުރިހާ 300އެއްހާ މިދެންނެވި ހުރިހާ މުވައްޒަފުން އެއްކޮށް ބޭނުންވާ ހާލަތަށް އައިއްސަ މި އޮތީ. ދެން މަދުމަދުން ހަމަ ފަހަރަކު ބައެއް ނަގަމުން މި ދަނީ. ދެން މިވަގުތު މި ދެންނެވިހެން 170 މުވައްޒަފުން އަދި އިތުރަށް އަޅުމެން އެބަ ބޭނުންވޭ. އެހެންވީމަ އެޕްލިކޭޝަން ހުށަހެޅުމުގެ ފުރުސަތު ހަމަ އާއްމުކޮށް އަދިވެސް އޮތީ ހުޅުވާލެވިފަ ގެޒެޓުން ވެސް. އެހެން ނަމަވެސް ހަމަ އަވަހަށް ތަންކޮޅެއް ފަސޭހައިން ރައްޔިތުންނަށް ރީޗް ވެވޭ ގޮތަށް އަނެއްކާވެސް ހަމަ ވޯކް-އިން އިންޓަވިއުތަކެއް މި ޝެޑިއުލް ކޮށްލީ، ތަންކޮޅެއް ފަސޭހައިން މިކަން ކޮށްލެވޭނެ ކަމަށް. ދެން މި ވޯކް-އިން އިންޓަވިއުގެ އޮތް އެޑްވާންޓޭޖަކީ އެބޭފުޅުން ހަމަ އެދުވަހު އެތަނަށް ވަޑައިގަންނަވަންވީ އައިޑީ ކާޑު ކޮޕީއަކާ ސީވީއާ ތައުލީމީ ސެޓްފިކެޓްތައް ހިއްޕަވައިގެން ހަމަ 4 ޖަހާއިރު ވަޑައިގެންފި ކަމަށް ވާނަމަ ގާތްގަނޑަކަށް 6 ޖަހާލަން ވާއިރަށް ނިމިގެން ގެއަށް ވަޑައިގަންނަވާނެ. ދެން އެދުވަހު އިންޓަވިއު ނިމިގެން ޓެސްޓު ވެސް ނިމިގެން ގެއަށް ދާނީ. ދެން އަޅުމެން ގާތްގަނޑަކަށް ބައްލަވަމާ ހިނގާ، ހަފްތާއެއް ދެ ހަފްތާއެއްހާ ދުވަސް ތެރޭ ހަމަ ގުޅަމުން ގެންދާނެ. ދެން ގުޅާނީ ހަމަ ރަނގަޅަށް އިންޓަވިއު ކަންކަން ކުރިއަށް ގޮއްސިޔާ ވަޒީފާ ހަމަޖެހިގެން ކަމުގަ ދަންނަވާލެވިދާނެ. އެހެންވެ ދެން އިންޓަވިއުއިން ފާސް ނުވާ ބޭފުޅުންނަށް ގުޅާފަ ބުނެދާނީ ދެން ނުހޮވުނު ވާހަކަ. އެހެންނަމަވެސް އަޅުމެން މި އުއްމީދު ކުރަނީ އެވްރެޖުކޮށް ހަމަ އަޅުމެންނަށް މި ކުރިމަތިލާ ގިނަ ފަރާތްތައް ހަމަ މަގާމަކުން ހޮވިގެން މިދަނީ. އެހެންވީމަ ވަރަށް ފަސޭހަކޮށް ކަމެއް، ފޯމު ލާފަ ގުޅާނެ އިރެއްގެ އިންތިޒާރުގަ، އިންޓަވިއު އޮންނާނެ އިރެއްގެ އިންތިޒާރުގަ ތިބޭކަށް ނުޖެހޭނެ. އެދުވަހު އެތަނަށް އައިސްފި ކަމަށް ވާނަމަ ހަމަ ދާނީ ހުރިހާ ކަމެއް ނިމިގެން. މިސާލަކަށް ދެން މި 27ގެ މި އެންމެ ފަހު ވޯކް-އިން އިންޓަވިއުއަށް ވެސް ނާދެވުނީ. އެފަދަ ފަރާތްތަކަށް މި ހަމަ ފުރުސަތު އަދިވެސް އޮވެދާނެތޯ؟ ހަމަ އަދިވެސް އެބަ، ފެބްރުއަރީ މަހުގެ ތާރީހެއް އިންނާނެ އަޅުމެން ހަމަ ގެޒެޓްގަ މިހާރު ވެސް ހަމަ އިއުލާނުތައް ޝާއިޢު ކުރެވިފަ ހުންނާނެ، ވެބްސައިޓުގަ ވެސް ހުންނާނެ ހަމަ އިއުލާނުތައް ޝާއިޢުކޮށްފަ. ހަމަ އެ އިއުލާނުތަކުގެ އިން ލިންކު މެދުވެރިކޮށް ހަމަ ސަބްމިޓް ކުރައްވަމުން ގެންދަވަން. އެހެންނަމަވެސް މީ ވަރަށް ފަސޭހަ ފުރުސަތެއް ވީމަ ވޯކް-އިން އިންޓަވިއުއަށް އައިސްފި ކަމަށް ވާނަމަ ހަމަ ތަކްލީފް ތަންކޮޅެއް ކުޑަކޮށް ވަރަށް ލުއިކޮށް މިކަން ނިމިގެންދާނެ. މި މާލެއަށްތޯ މި މުވައްޒަފުން މި ހޯދަނީ ނޫނީ އަތޮޅު ތެރޭގަ ހުރި ކޮންކޮން ފުރުސަތުތަކެއްތޯ؟ އާދެ، އަތޮޅު ތެރޭގަ އަޅުމެންގެ ހަމަ މި ރަސްމީ އިދާރީ މަސައްކަތްތައް މާބޮޑަކަށް ކުރިއަކަށް ނުދާނެ. އެހެންވެ ކޮންމެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކުން ވެސް އަޅުމެން ހަމަ ކައުންސިލް އިދާރާ މެދުވެރިކޮށް އެބަ ހުންނާނެ ފޯކަލް ޕޮއިންޓެއް ނަގާފަ އަޅުމެންގެ މި ކަންކަން ރަށްރަށުގަ އިންތިޒާމް ކުރުމަށްޓަކައި. އެހެންވީމަ އެއްވެސް ރަށަކުން އަޅުމެން އަނެއްހެން މުވައްޒަފުންނެއް ނުއެއް ނަގާނެ. މުވައްޒަފުން ހަމަ މަސައްކަތް ކުރައްވާނީ މާލޭގަ މި ހުންނަ ހެޑް އޮފީހުގަ. ދެން އަޅުމެންނަށް ހަމަ މީ ކުރިން ފެނުނު މި މަހުގެ 21 ވަނަ ދުވަހަށް މި ޑެޑްލައިން ހަމަވާ ވޯޓްލާ މަރުކަޒުގަ ތިބެން ބޭނުންވާ އޮފިޝަލުން. މި ވަގުތު މިވަނީ އަނެއްކާވެސް ފުރުސަތު ވެސް އިތުރުކޮށްލާފަ. އެ ކޮބާތޯ އޭގެ އަޕްޑޭޓްތަކަކީ؟ އާދެ، އެއީ ވެސް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ވޯޓްލާ ދުވަހު މި ވޯޓް ފޮށިތައް ކައިރީގަ ހަރަކާތްތެރިވާ އޮފިޝަލުން. މި އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ތި ސުވާލު ކޮށްލެވޭ މި ހަމަ ވަރަށް ބޮޑު ގައުމީ ހިދުމަތެއް ކުރުމުގެ ފުރުސަތެއްގެ ވާހަކަ މި ދަންނަވާލަނީ. އަޅުމެން ހަމަ މުޅި ރާއްޖޭގަ އެއްފަހަރާ އެއްވަގުތެއްގަ ބޮޑު އިލެކްޝަނެއް ކުރިއަށް ދާއިރު ގާތްގަނޑަކަށް އަޅުމެން 7000ހާ އޮފިޝަލުން އެބަ ބޭނުންވޭ ވޯޓް ފޮށިތައް ކައިރީގަ މަސައްކަތް ކުރަން. ދެން މި މަހުގެ 21 ވަނަ ދުވަހުގެ ނިޔަލަށް ހުޅުވާލި ފުރުސަތުގަ އަޅުމެންނަށް ޖުމްލަ 6100އެއްހާ އެޕްލިކޭޝަން ލިބިފަ މިއޮތީ. އެހެންވީމަ އަދި އިތުރަށް ހަމަ މަދުވެގެން ވެސް 1000ހާ މީހުން އެބަ ބޭނުންވޭ. ދެން މި 6000 އެޕްލިކޭޝަންގެ ތެރެއިން ވެސް ހުރިހާ ބޭފުޅުން ފަހަރެއްގަ ހަމަ ކޮލިފައިޑް ވެސް ނުވެދާނެ. ބައެއް ބޭފުޅުން އެކި ސަބަބުތަކާ ހެދި މީގެން ހަމަ އޮފިޝަލަކަށް ނުވެވުމުގެ ފުރުސަތު ވެސް އެބަ. އެހެންވީމަ އަދި ހަމަ ފުދޭވަރަކަށް ގިނަ އެޕްލިކޭޝަންސް އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ. އެހެންވީމަ އެ އަދަދު ހަމަކުރުމަށްޓަކާ އަނެއްކާވެސް އިތުރު ކުރެވިފަ މިވަނީ މި ފުރުސަތު ވެސް މާޗް 22 ވަނަ ދުވަހުގެ ނިޔަލަށް. އެހެންވީމަ ހަމަ މި ހުޅުވާލެވުނު ފުރުސަތުގަ އަނެއްކާވެސް މީގެ ބޭނުން ހިއްޕަވާށޭ. އަޅުގަނޑު ދަންނަވާނީ މީ ފުދޭވަރަކަށް ރަނގަޅު ފުރުސަތެކޭ. އެއީ އެއްދުވަހު މަސައްކަތް ކޮށްލައިގެން 2000، 3000ހާ ރުފިޔާ ހޯދުމަކީ ރާއްޖޭގަ އެހާ ފަސޭހަ ކަމެއް ނޫން އެއްވެސް ކަމެއް ކޮށްގެން. އެހެންނަމަވެސް މި ފުރުސަތު އަޅުމެން މި ދުވަހު މި ދަންނަވާ ގައުމީ ހިދުމަތް އަޅުމެންނަށްޓަކާ، ގައުމަށްޓަކާ ކޮށްލަދީގެން 2000ހާ 3000ހާ ދޭތެރޭގެ އަދަދަކުން ރުފިޔާ އެބަ ލިބިގެންދޭ. އެހެންވެ މި ހަމަ ވަރަށް ރަނގަޅު ރަނުގެ ފުރުސަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑުމެން އަދިވެސް އިތުރަށް ހަމަ މި ވާހަކަ ދައްކަން ބޭނުން. އުއްމީދު ކުރަނީ އަދި ކޮންމެސް ދުވަހަކުން ހަމަ މި އިލެކްޝަނާ ގުޅޭ ގޮތުން ހަމަ ވާހަކަ ދައްކަން ފުރުސަތު ލިބޭނެ ކަމަށް. ދެން އަންނަ އަހަރުގެ މި އޭޕްރީލް 4ގަ މި އިންތިޚާބު މިއޮތީ. ހަމަ އޭގެ ކުރިން އަދި ހަމަ މި ފުރުސަތު ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ނިންމާލުމުގެ ކުރިން ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ އަދި ހަމަ މިވަގުތަށް އަޅުމެން ހަމަ އެކި ދުވަސްވަރު އެކި ކަންކަން ކުރިއަށްދާނެ. މިވަގުތަށް ހަމަ އަޅުމެންނަށް ވެސް އެންމެ މުހިއްމު ކަމަކީ މި ފާހަގަކޮށްލެވި ދެ ކަންތައް، އެ އޮފިޝަލުންނާ މުވައްޒަފުންގެ ކަންކަން. ދެން އިންތިހާބާ ގުޅިގެން އިދާރީ ގޮތުން އިލެކްޝަންސް ކޮމިޝަނުން ކުރަންޖެހޭ ކަންތައްތައް ހަމަ ކަލަންޑަރާ އެއްގޮތަށް އަޅުމެން ހަމަ މިދަނީ ކުރަމުން. އެއްވެސް ކަމެއްގަ މާބޮޑު ދަތިކަމެއް ނެތް. އެހެން ނަމަވެސް ފާހަގަކޮށްލަން މުހިއްމު ދެ ކަމެއްގެ ވާހަކައީ އިންތިހާބުގެ މި ދާއިރާތައް ކަނޑައެޅުމާ ބެހޭ ރިޕޯޓް އަޅުމެން މިވަނީ ފާއިތުވި ދެ ހަފްތާގެ ތެރޭގަ ޝާއިޢު ކުރެވިފަ. އެހެންވެ ދެން އެ ރިޕޯޓުގައި ހުރި ގޮތްގޮތަށް ކައުންސިލްތަކަށް އިންތިހާބު ވެގެން ދާނެ. އެހެންވެ ހުރިހާ ބޭފުޅުން ވެސް ބަލާލުން ވަރަށް ރަނގަޅު އެއްޗެއް. އޭގެ ޒާތުގަ ކިތައް މެމްބަރުންތޯ، ކިތައް ކައުންސިލަރުންތޯ ތިމަންނަ މި ރަށަށް ނުވަތަ ސިޓީއަށް ހޮވިގެން ދާނީ، އަންހެން ކައުންސިލަރުން ތިއްބަވާނީ ކޮންކޮން ދާއިރާތަކެއްގަތޯ. އެހެންވީމަ ހަމަ މިހާރުއްސުރެ ވެސް އެނގިލަން ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ. ދެން ކެންޑިޑޭޓުން ކުރިމަތިލާ ޕްރައިމަރީތައް ކުރިއަށްދާ ދުވަސްވަރެއްގަ އެބޭފުޅުން ބޭބޭފުޅުން އިހްތިޔާރު ކުރެއްވުމުގެ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދެކޭތީ އެ ވާހަކަ ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.